ভিউয়ার্স, খুব কম দামে ডিসপ্লে এবং টেম্পার লাগাই দিব অইব। একটা টেম্পার লাগাও, 40 টেকায় দিবা, অন্য দোকান থাকি বহুত কমে পাইবায়। এখান ডিসপ্লে লাগাও, এখানে নিম্ন স্তরর রেটে আপনারা লাগাইতে পারবা। ওই দেখইন, ভাঙ্গা ভাঙ্গা মোবাইল লিয়াও, বালা ডিসপ্লে লাগাই দিয়া যাও, ওই দেখইন। হ্যালো ভিউয়ার্স, আপনারা দেখতে পাররা আমি এক দোকানো ঢুকিয়া দেখউক্কা। আপনারা খেয়াল করি দেখবা কিন্তু ইনো বহুত মজার একটা জিনিস আছে। আপনারা দেখইন না, তে ঠকাইবা কিন্তু। দেখউক্কা আমার লগে, আজকালকু বেশিরভাগ দেখছি আজকালকু মানষে মোবাইল রিপেয়ারিং করা লাগে বা মোবাইলর ডিসপ্লে লওয়া লাগে, মোবাইলর টাচ লওয়া লাগে, বিভিন্ন ধরনর জিনিস লওয়া লাগে। প্রথম কথা অইলো গি আপনারা ভিডিও শেয়ার করি দিবা। মাত অইছে গিয়া ইনো একটা সুবর্ণ সুযোগ। ইনো তো মোবাইল হোলসেল, মোবাইলর যা সামান আছে হোলসেল ইনো মিলে নি? সব তো মিলে, মোবাইলর স্পেয়ার পার্টস যতটা আছে সব কিছু পাইবা আপনে। ব্যাটারি থাকি লইয়া, ডিসপ্লে থাকি লইয়া, accessory, camera, glass, ringer, headphone, earbud, সবটা পাইবা, নেক ব্যান্ড, একেবারে সবটা হোলসেল রেটে পাইবা আপনে। Thank you. Viewers, আজকাল কিতা অইছে, বিশেষ করি অইছে গিয়া কিছু ছোট ছোট কারবারি অকল আছইন, যে এরা মনে করো মোবাইলর একটা দোকান করছে বা মোবাইলর পার্টস আনতে সময়, মোবাইলর কি বিভিন্ন ধরনর জিনিস আনতে সময় কলিকাতা যাইতে লাগে। একটা জিনিস মনো রাখবা, আপনারা যার সামনে ভিডিও বসবো, শেয়ার করি দিবা, কলিকাতার রেটে ইখানো মাল পাইবা। আপনারা আবার টেস্ট করি দেখিলিবা আইয়া। যারা যারা ছোট ছোট দোকানদার আছে, মোবাইল, বিভিন্ন ধরনর জিনিস নিতে লাগে, আপনারা একবারে টেস্ট করি দেখিলিবা দোকান ওটাত। ইখানো আইয়া আপনারা কলিকাতার রেটে মাল পাইবা। বিশেষ করি মাত অইছে গি আপনারা দোকানর অ্যাড্রেস আপনারা কইতে, আমি অ্যাড্রেসটা দিয়ার আপনারা দেখবা। অ্যাড্রেসটা অইলো গিয়া করিমগঞ্জ থাকি আইন, ও দেখইন ভিডিও, করিমগঞ্জ থাকি আইন, দেখইন, দেখছইন নি? গান্ধাই রোড যাইবার আগে, করিমগঞ্জ থাকি আইবার সময় আতর ডাইন সাইডে চাইবা, গান্ধাই রোড ঢুকবার আগে অনো প্রথম গল্লি আছে, ও গল্লি বায় ঢুকিয়া ও দেখইন। সেন্ট্রাল ফার্মেসির ধারর গল্লি, আপনে সেন্ট্রাল ফার্মেসির ঠিক ডাইনর গল্লি পাইবা, আপনার গল্লি পাইবা, ফার্স্টর গল্লি। আইয়া যেসারে কইলে আপনে গল্লি ওয়াহিদর দোকান কইলে আপনে যেসা ওয়াহিদর দোকান দেখাইয়া দিবা। আর যদি আপনারা কেউ পাথারকান্দি দিক থাকি আইন, ও দেখইন লোকেশন, গান্ধাই রোড ফালাইয়া আর ও প্রথম গল্লিটা, ও দেখইন, ও আপনারা দেখইন, দেখতে থাকইন গল্লিটা। দেখছইন নি? ও দোকান, দেখছইন নি? বিশেষ করি মাত অইছে গিয়া আরও বিভিন্ন ধরনর সুযোগ সুবিধা ইখানো আছে আকুয়া। একটা মাত অইছে কি ইখানো কিছু রিপেয়ারিং করতা আপনারা, বিভিন্ন ধরনর মোবাইল রিপেয়ারিং করতা আপনারা পারবা ইখানো। ইখানো যদি কুনু মানুষে, ই দোকানর মালিকে কইছইন, ও দেখইন, ওদিকে আইন। বিভিন্ন ধরনর মোবাইল রিপেয়ারিং ইখানো অয়, আপনারা যে কুনু সময় আইবা, যে কুনু সময় আইবা আপনারা, আই ইখানো মোবাইল রিপেয়ারিং করতা পারবা। একটা মাত, ই দোকান মালিকে কইছইন না, যে মানুষে 1000 টেকার মোবাইলর কাম করাইবা, তার লাগি একটা গিফট আছে, ওই দেখইন। এই গিফট অইলে একটা হেডফোন দিবা, দেখছইন নি? একটা হেডফোন। 1000 টেকার কাম করাইবা, একটা হেডফোন, এখান ডিসপ্লে বদলাইবা, একটা হেডফোন। দেখইন, বিভিন্ন হেডফোন আছে, ওই দেখইন। ব্লুটুথ আনি, ইয়ারবাডস, ওই দেখইন, পাইবা আপনারা। আর খাস করি মাত অইছে কি একটা জিনিস, ইখানো আরও কিছু বিভিন্ন ধরনর জিনিস আছে। আপনারা যদি একটা ডিসপ্লে বদলাইতে চাইন, আপনারা অন্য দোকানো গেলে মনে করে হে আরো দোকানে কিনে লাগাই দিতো, ইখানো ইলা সিস্টেম নাই। আপনারা ইখানো আইবা, আই একটা মোবাইলর ডিসপ্লে বদলাইতা, যে কুনু জাত মোবাইল লইয়া আইন, ইখানো ডিসপ্লে বদলানি অইবো এবং ডিসপ্লেটা আপনে হোলসেল পাইবা। যে আপনার ডিসপ্লেটা ফেলে দাম দর করি লইলিবা। অন্য দোকানো একটা ডিসপ্লে বদলাইতে অইলে আমিও এক দোকানো বদলাইছি, পাথারকান্দি আনিয়া দিছে। আবার দেখা গেছে ডিসপ্লেটা খারাপ অইছে না, ফেরত দি নিছি মোবাইল, কিন্তু ইখানো নিলে অইতো না। যদি একটা ডিসপ্লে ফিটিং অয় না, একটা লগে লগে পাইলিবা। গতিকে আপনারা বিশেষ করি আপনারা ও দোকানো আইবা, দোকানর লোকেশনটা আমি দিয়া দিছি। ইখানো যে কুনু ধরনর মোবাইল, আপনার মোবাইল, তুমার কাজ অয় ইখানো, এবং মোবাইল সফটওয়্যারর কাজ করে, এভরিথিং, যে কুনু কাজ মোবাইলর, একেবারে অ্যান্ড্রয়েড সেট আনো, ছোটো সেট আনো, যে কুনু জাত সেট আনো কুয়া, আপনারা ই সেটও ইনো কাম করাইতে পারবা, বিশেষ করি মাত অইছে গিয়া। আর একটা জিনিস আমার দোকানর মাঝে অফার দিছইন যে 1000 টেকার কাম মোবাইল করলে একটা গিফট ফ্রি পাইবা। এবং আপনারা দেখিয়া আইবা অন্য জাগাত থাকিয়া খুব কম রেটে ইখানো ডিসপ্লে এবং এই টাচ, বিভিন্ন ধরনর জিনিস বা এই যে মোবাইলর কাভার আছে। আর হোলসেল মানে মোবাইলর এভরিথিং সব মাল আছে। যদি হোলসেল মাল নিবার খেয়াল থাকে, ছোটো ছোটো দোকানদার অকল, আমার নিলাম বাজার ওয়াহিদ ভাইর দোকানো আইলেও আপনারা, আমি যে লোকেশনটা দিয়া দিছি, দেখছইন তো, আবার লোকেশনটা দেখইন, যদি পাথারকান্দি থাকি আইন, গান্ধাই রোড ছাড়িয়া ফার্স্ট গল্লি, ও দেখইন, দেখছইন নি? আর যদি করিমগঞ্জ থাকি আইন, আটো ডাইন সাইডে, গান্ধাই রোড যাইবার আগে, অনো ফার্স্ট লাস্ট গল্লি, লাস্ট যে গল্লি রোড, ও গল্লিতে আপনারা আইয়া ও দেখইন, ও ভাই আপনারা ঢুকবা। দেখছইন নি? ও দোকানটা। আপনারা যে কুনু সময় আইবা, এর বাদে বিশেষ করি মাত অইছে গিয়া, ও মোবাইল, ও আমার ও ভিডিও নিচে আপনারা ফোন নম্বর দিয়া দিমু, আপনারা ফোন করি জানবা, জানিয়া আপনারা আইবা যে আমার ও জাত মোবাইল, আমার অগু বদলাইতাম, অতা অইবো নি। আপনারা জানিয়া আইবা, ফোন করিয়া ঠিক তান সামনে আইবা, আপনার মোবাইলর কাজ অইবো। আর আমি একটা জিনিস আমি ভিউয়ার্স আপনারারে কইয়ার, আমি ফুল গ্যারান্টি দিয়া কইয়ার, আমি আইজ পর্যন্ত আমি কুনু আইডি লাউরি দিছি না। যদি তুমার মোবাইল নিয়া তুমার কাম অইছে না, আত থাকি মোবাইল ফেলা, যদি ফড়িয়া আপনার ডিসপ্লে ফাটি যায়, টাচ ফাটি যায়, ইতা দেখার কথা না। যদি আপনার একটা জিনিস আছে, একটা ডিসপ্লে বদলাই দিছে, 10 দিন 12 দিন বাদে ডিসপ্লে কাঁপের, আপনারা বদলাইয়া নিবা, অসুবিধা নাই। আমি ইটা কইয়া দিই, ইটা ফুল গ্যারান্টি আমি। আপনারা আইবা আর মাল নিবা বিশেষ করি। আর যারা যারা হোলসেল নিবার খেয়াল, আপনারা দোকানো আকুয়া। আইয়া আপনারা বিভিন্ন ধরনর মাল আছে, অউ দেখইন, ইটা খালি মাল, হোলসেল মাল, খালি হোলসেল মাল। ইনো কুনু খুচরা বিক্রি না, ইনো হোলসেল মাল। আপনে এখান টেম্প ডিসপ্লে নেও, এটা হোলসেল দিবা, ওলা আনি মাজন। জি, জি। আপনারা আইবা, আর অউ নিলাম বাজার, ওয়াহিদ ভাইর দোকানো আইলে আপনারা সব পাইবা। অউ দেখইন একটা অফার লাগছে, অফার। ওলা আপনারা ভাঙ্গা মোবাইল লইয়াও, আর টেম্পার ডিসপ্লে লাগাই যাও। ভিউয়ার্স, খুব কম দামে ডিসপ্লে এবং টেম্পার লাগাই দিব অইবো। একটা টেম্পার লাগাও, 40 টেকায় দিবা, অইন্য দোকান থাকি বউত কমে পাইবায়। এখান ডিসপ্লে লাগাও, এখানে নিম্ন স্তরর রেটে আপনারা লাগাইতে পারবা। অউ দেখইন, ভাঙ্গা ভাঙ্গা মোবাইল লইয়াও, আর বালা ডিসপ্লে লাগাই দিয়া যাও, অউ দেখইন, বালা বালা ডিসপ্লে লাগাই রাখইন মোবাইল, সব মোবাইলর ডিসপ্লে লাগাই রাখা অইছে, আপনারা অউ বানাই লইয়া যাও। ভিউয়ার্স, আপনারা ফাউরিবা না, আপনারা নিলাম বাজার ওয়াহিদ ভাইর দোকানো, সেন্ট্রাল ফার্মাসি ধারো গল্লি বায় হামাই পাইবা, আর অউ চেইনওয়ালা ভাঙ্গা ভাঙ্গা মোবাইল লইয়াও। আজকে একটা ডিসপ্লে লাগাইতে 1400, 1500, 2000 টেকা লাগিলে লাগতো না ভিউয়ার্স। আপনারা এখান টেম্পার লাগাইতে 100 টেকা লইয়া, 40 টেকা লাগাই দিবা। আপনারা কুনু সময় সময় নষ্ট করাইবা না। আপনারা আউক্কা, আর আমি দেখাই আপনারা বিভিন্ন জিনিস দেখউক্কা। আপনারা দেখউক্কা, কিতা দেখাইতাম এখানে, অউ দেখইন, বালা বালা উন্নত মানর জিনিস আছে, অউ দেখইন। ইবায় চউখ লাগাইয়া চাইবা, বালা বালা জিনিস আছে, আপনারা আউক্কা। এই দেখইন, বিভিন্ন ধরনর মোবাইল, বউত প্রচুর মানষে কাম করি গেছইন ইয়া। ফুল গ্যারান্টি থাকবো কামো, কুনুদিন কুনু কামো কুনু ভুল অইতো না। যদি কুনু কাজ করিয়া দেইন আর কাজো আপনার কুনু ডিফেক্ট ধরে, আপনারা লগে লগে ঘুরাই নিতা পারবা। গতিকে আপনারা ফাউরিবা না, ইখানো আউক্কা, বিভিন্ন ধরনর জিনিস আছে। আপনারা টেম্পার লাগাইতা, টাচ লাগাইতা, এই ডিসপ্লে লাগাইতা, যে কুনু কাজ অউক, আপনারা অখানো আউক্কা। মনো করইন ইখান কিতা? Hardware, software, any chip লেভেলর যত কাম আছে, সবতা অইবো। আপনারা ভুলবা না, ইখানো আউক্কা, 1 নম্বর একটা অফার দেবো, 40 টেকা টেম্পার লাগাই দিবা, কিতা মানো না জানি? অয়, আছে। মার্কেটো 100 টেকা লাগাইয়া দেইন, আমরা 40 টেকা, 40 টেকা, ইটা কয়দিন লাগি অফার থাকবো, আপনারা যেইন দেখবা তাড়াতাড়ি অখানো আউক্কা। এর বাদে তুমার ডিসপ্লে দেখইন, আমরা এখান থাকি লাগাইতে সময় 1000, 1200 টেকা কমে অয় না। ইনো ইলাও ডিসপ্লে আছে, আপনারা দাম দর করি বাম্পার 1 নম্বর ডিসপ্লে পাইবা আপনারা, 700, 800, 1000 টেকা পাইবা। আপনারা আউক্কা, আইয়া অখান দেখউক্কা আইয়া। আর আমি ফোন নম্বর দিই, ফোন নম্বর যোগাযোগ করি আপনারা আইন জানি।